హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామిని. నమో ఆచార్యపాదాయ నితాయి కృపాప్రదాయిని గౌరకథాదామదాయ నగరగ్రామతారిణి. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ షార్ట్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. అదేవిధంగా ఈరోజు శ్రీల గురు మహారాజ్ వ్యాస పూజ సందర్భంగా కూడా అందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ షార్ట్ భాగవతం క్లాసులో మనము ఈ సర్వ అవతారాలకు మూలము, సర్వకారణ కారకుడు మరి ఆ శ్రీకృష్ణ భగవానుడే, సర్వ అవతారాలకు మూలము ఆ భగవంతుడు అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నటువంటి ఈ అధ్యాయంలో ఈరోజు 2వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా చూస్తూ ఉన్నటువంటిది శ్లోకము. యస్యాంబసి శయానస్య యోగ నిద్రాం వితన్వతః నాభిహృదాంభుజాదసీత్ బ్రహ్మ విశ్వసృజాం పతిః. సో కొనసాగింపుగా చెప్తూ ఉన్నటువంటిది అంటే ఆ మహాతత్వంలోనికి ఆయన విస్తారం వించడము, తర్వాత ఆ పురుషావతారాలు 16 అంశాలుగాను వచ్చిన తదుపరి ఇంకా కొనసాగిస్తూ చెప్తున్నారు. యస్యాంబసి శయానస్య యోగ నిద్రాం వితన్వతః నాభిహృదాంభుజాసీద్ బ్రహ్మ విశ్వ సృజాం పతిః. ఆ పిమ్మట తొలి పురుషావతారం యొక్క అంశ గర్భోదకములందు శయనింపగా అతని నాభి సరోవరము నుండి తామరతూడు ఉద్భవించి దాని యొక్క ఉపరితల పుష్పమునందు విశ్వపు ప్రధాన సూత్రధారుడైన ఆ బ్రహ్మదేవుడు ఆవిర్భవించను అంటూ ఈ సృష్టి కార్యమును గురించి
ఈ సృష్టి జరుగుతూ ఉన్నటువంటి దాని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో మనకి ఆ పూర్వపు శ్లోకంలో చెప్పినట్లుగా సూత గోస్వాములు వారు చెప్తున్నట్లు సృష్టి ప్రారంభమున శ్రీకృష్ణ భగవానుడు ఆ విశ్వరూపంగానున్న పురుషావతారాలను స్వీకరించి భౌతిక సృష్టికి అవసరమైన మహదాదులను సృష్టించి మరి ఆ భౌతిక కర్మలకు సంబంధించినటువంటి 16 తత్వాలను సృష్టించాడును. తదుపరిక ఆ పిమ్మట అటు పిమ్మట యస్యాంభసి అంటే ఎవరైతే అంటే ఆ గర్భోదకములందు ఆ గర్భోదక నీటి యందు గర్భోదక సముద్రం జలాలయందు అందుకే ఇక్కడ యస్య అంబసి ఎవని యొక్క నీటి శయానస్య శయనించి ఉన్నటువంటి యోగ నిద్రాం వితన్వత యోగ నిద్రయందు ఉండి అలా ఆ ఉన్నటువంటి ఆ భగవంతుని యొక్క తొలి పురుషావతారం యొక్క గర్భోదక ములయందు ఇంతకుముందు చెప్పినట్లుగా ఆ కారణోదక సాయి విష్ణువు గాను గర్భోదక సాయి విష్ణువు గాను క్షీరోదక సాయి విష్ణువు గాను ఆయన విస్తరించినటువంటి తదుపరి సో ఇక యస్య అంబసి శయనస్య ఆ యావన్ విష్ణు మహావిష్ణువు యొక్క జలంలో చయనిస్తూ ఉన్నటువంటి వాడు అని చెప్తున్నటువంటిది. సో యోగ నిద్ర వితన్వత ఆ యోగ నిద్రలో విస్తరించి ఉన్నటువంటి వాడు అయినటువంటి నాభి హద్ర హ్రదాంబుజాదాసి సో ఇక్కడ ఆ నాభి హ్రద అంబుజాద్ ఆయన యొక్క నాభి సరస్సు నుండి ఆ సరస్సు అంటే నాభి నుండి ఉద్భవించినటువంటి ఆ తామరతూడు ఏదైతే ఉందో దాని యొక్క పై భాగంలో ఇక్కడ చెప్తున్నటువంటి ఆసీత్ బ్రహ్మ అంటే బ్రహ్మడు ఉద్భవించాడు, బ్రహ్మదేవుడు ఉద్భవించాడు అని చెప్తున్నారు. విశ్వసృజాంపతి సో మరి ఎవరు ఆయన అంటే సృష్టికర్తలలో అధిపతిగా ఉన్నటువంటి సృష్టికర్తల్లో సో అటువంటి ఆ బ్రహ్మదేవుడు అంటే తొలి పురుషావతారమైనట్టు ఆ తొలి పురుషావతారం కారణోదక సాయి విష్ణువు ఆ కారణోదక సాయి విష్ణువు యొక్క రోమకూపముల నుండి అనంత సంఖ్యలో విశ్వాలు సృష్టించబడినటువంటి మరి అట్టి ప్రతి విశ్వమునందు కూడా పురుషావతారంగా గర్భోదక సాయి విష్ణు రూపంలో ప్రవేశిస్తాడు అనేటువంటిది మనం చెప్తున్నటువంటి సో మరి ఇక ఆయన దేహము నుండి ఉద్భవించినటువంటి జలంతో ఆవరింపబడినటువంటి విశ్వపు సగభాగమునందు అతడు శయనించి ఉన్నాడు అని చెప్తారు. మరి అటువంటి ఆ గర్భోదక సాయి విష్ణువు యొక్క నాభి నుండియే బ్రహ్మకు ఆ జన్మస్థానమైనటువంటి కమలము ఉద్భవించినది అని ఆ బ్రహ్మదేవుడే జీవులకు జనకుడు మరియు విశ్వ యంత్రాంగపు నిర్మాణ వ్యవహార కార్యములయందు నియుక్తులైనటువంటి ఆ సూత్రధారులైనటువంటి దేవతలందరికీ కూడా ప్రభువు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి సో విశ్వంలో ఉండేటువంటి దానికి ఆయన సృష్టికర్తలలో అధిపతిగా చెప్తున్నటువంటి వాడు. ఇతర సృష్టి ఈ ఎలా మనువు వీళ్ళంతా ఇలా ఉన్నటువంటి వాళ్ళందరికీ కూడా ఆయన ప్రధానమైనటువంటి వాడుగా ఉన్నటువంటి ఆ బ్రహ్మదేవుడు గర్భోదక సాయి విష్ణువు నుండి ఉద్భవించాడు అని చెప్తున్నటువంటిది. ఎందుకంటే ఇంకా చెప్పబడుతూ ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో ఆ కమలము తూడు ఏదైతే ఉందో దాని యొక్క ఆ కాండం ఏదైతే ఉందో దాని యందు 14 లోకాలు భువనాలు కలవు అని చెప్తూ ఉన్నారు.
ఈ పాతాళ లోకం నుండి సత్యలోకం వరకు ఆయన ఉండేటువంటి ఆ సత్యలోకం వరకు ఉన్నటువంటి 14 లోకాలు ఆ కమలం తూడునందే ఉన్నాయి అనేటువంటిది ఇక్కడ. అంటే ఇవన్నీ కూడా ఆ గర్భోదక శాయి విష్ణువు నుండి ఉద్భవించినటువంటిది. సో దానికి పైన ఉన్నతములైనటువంటి ఊర్ధ్వలోకాలు, ఇక ఈ బ్రహ్మలోకంకి పైన ఉన్నతమైనటువంటి ఆధ్యాత్మిక లోకాలు ఉండేటువంటిది. ఇక ఈ 14 లోకాలలో అత్యున్నత లోకమే బ్రహ్మలోకము లేదా సత్యలోకంగా ప్రకటించబడేది. భూలోకానికి కింద ఉండేటువంటి, ఇక్కడ మనం ఉండేటువంటి మర్త్యలోకం లేదా భూలోకం ఏదైతే ఉందో దానికి కింద ఉన్నటువంటివేమో అధమలోకాలు, దానికి పైన ఉండేటువంటివి ఊర్ధ్వలోకాలు, అధోలోకాలుగా. భూలోకానికి కింద ఉన్నటువంటివి అధోలోకాలుగాను, పైన ఉండేటువంటివి ఊర్ధ్వ అత్యుత్తమ లోకాలుగా చెప్పబడుతూ ఉండేటువంటివి. ఇక మరి ఈ లోకాలన్నీ కూడా భౌతిక భావనాపరులైనటువంటి జీవులతో నిండి ఉన్నటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. ఇక గర్భోదక శాయి విష్ణువు నుండి మరి క్షీరోదక శాయి విష్ణువు వ్యక్తమగుచుండును, ఆతడే హరి అని పిలువబడుచు సర్వజీవుల యందు పరమాత్ముడై ఉన్నాడు. ఆతని నుండియే విశ్వమునందలి పలు అవతారములు సంభవించుచుండును. ఇది ఆ 3 పురుష అవతారాల యొక్క భావాన్ని మనకి ఇక్కడ స్పష్టంగా తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సారాంశమేమనగా శ్రీకృష్ణ భగవానుని యొక్క పురుష అవతారము 3 రూపములలో వ్యక్తమగుచుండును. ఆ షోడశ తత్వములను మహాతత్వమునందు సృష్టించు కారణోదక శాయి విష్ణువు తొలి పురుషావతారము. ప్రతి విశ్వమునందు ప్రవేశించడి గర్భోదక శాయి విష్ణువు రెండవ పురుషావతారము. ఇక విశ్వమునందలి సమస్త సజీవ నిర్జీవ పదార్థములయందు పరమాత్మ రూపమున విలసిల్లెడి క్షీరోదక శాయి విష్ణువు 3వ పురుషావతారము అంటూ మనకి పురుష అవతారాల గురించి తెలియచేస్తూ ఉన్నటువంటిది. మరి ఆ దేవదేవుని యొక్క ఈ 3 ప్రధాన రూపములను చక్కగా అవగాహనము చేసుకొనగలిగిన వాడు భగవతత్వమును సంపూర్ణంగా నెరుగగలిగి జన్మ మృత్యు జరా వ్యాధుల నుండి నిక్కంగా ముక్తి నొందగలడు. ఇదే విషయంలో మనకి భగవద్గీతలో 7వ అధ్యాయంలో భాష్యంలో కూడా శ్రీకృష్ణ మనకి ఆ భగవంతుడు తన అవతార రూపాల గురించి, తాను సమస్తము విస్తరించినటువంటి గురించి, ఆయన యొక్క అపర ప్రకృతులను గురించి ఇవన్నీ చెప్తున్న సందర్భంలో శ్రీల ప్రభుపాదుల వారు కూడా అక్కడ చెప్తారు మనకి. ఈ భౌతిక సృష్టి కొరకు ఆయన 3 పురుషావతారాలుగా రావడము ఇక్కడ చెప్తున్నట్లుగానే వచ్చినటువంటి ఎవడైతే ఈ 3 పురుషావతారాలను, అంటే భక్తులు, ఈ జీవులు ఎవరైతే ఈ 3 పురుషావతారాలను గురించి సంపూర్ణంగా ఎరిగి ఉంటాడో అతడు ఆ పరతత్వాన్ని ఎరిగినటువంటి వాడుగాను, సో తద్వారా ఈ జనన మరణ చక్రాల నుండి బయటపడి ముక్త జీవుడుగా ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యి భగవద్ధామాన్ని, జనన మరణాలకు అతీతంగా ఉండే ఆ భగవద్ధామాన్ని అతడు చేరుకోగలడు అనేటువంటి విషయము మనకు చెప్పబడుతుంది. సో ఇదే విషయాన్ని అక్కడ భగవద్గీతలో కూడా ధృవపరిచినటువంటిది. అలాగే మనకి ఈ శ్లోకంలో ఇవ్వబడినటువంటి మహావిష్ణువునకు సంబంధించిన విషయము సంపూర్ణంగా సంగ్రహపరచబడినటువంటిది. అటువంటి మహావిష్ణువు ఆధ్యాత్మిక ఆకాశములందలి కొంత భాగంలో తన ఇచ్ఛామాత్రమున శయనించును. ఆ విధంగా అతడు కారణోదక సముద్రమును శయనించి భౌతిక ప్రకృతిపై దృష్టిని సారించినంతనే మహాతత్వము ఏర్పడును. ఆ మహాతత్వము ఏర్పడినటువంటి విధానాన్ని గురించి చెప్తున్నటువంటి. సో ఆ విధంగా మహావిష్ణువు యొక్క శక్తి చేత ప్రభావితమైనట్టి భౌతిక ప్రకృతి మరి ఈ భౌతిక ప్రకృతి అనేటువంటి వృక్షం ఏదైతే ఉందో
అనంత సంఖ్యలో ఫలములను సృష్టించు రీతి అసంఖ్యాక విశ్వములను సృష్టించును. మనుజుడు ఏదేని విత్తనమును నాటినచో అది వృక్షంగా మారి కాలక్రమమున బహుసంఖ్యలో ఫలమును వసగగలదు. అనగా కారణము లేకుండా ఏదియునూ జరగదు. కనుకనే మహావిష్ణువు శయనించు సముద్రము కారణ సముద్రము అని పిలువబడినది. కారణమనగా కారణమైనదని భావము. కారణోదక సాయి విష్ణువు. సో ఆయన దృష్టి సారించిన కారణంగానే, అంటే ఆ మహావిష్ణువు కారణ జలంలో యోగ నిద్రలో శయనించినప్పుడు, సో మరి ఇది జరుగుతూ ఉన్నటువంటిది కనుక మరి ఇక్కడ ఏదైతే ఆ మహావిష్ణువు యొక్క శక్తి చేత ప్రభావితమైనటువంటి భౌతిక ప్రకృతి అనేటువంటి వృక్షము అనేక సంఖ్యలో ఫలాలను సృష్టించుచు అసంఖ్యాకమైనటువంటి విశ్వాలను సృష్టిస్తూ ఉన్నది. సో ఎలాగైతే మనము ఏదైనా ఒక విత్తనాన్ని మనం చేసే కర్మగా చెప్పుకోవచ్చు. ఇక్కడ ఆ విత్తనాలను నాటించు అది వృక్షంగా మారి అనేక బహుసంఖ్యలో ఫలాలను వసిగినట్లుగా భౌతిక జగత్తులో మనం చూస్తూ ఉంటాం. ఒక విత్తనం నాటితే అది మొలకెత్తి వృక్షంగా మారి అనేకమైనటువంటి ఫలాలను ఇచ్చినట్లుగానే మనం చేసేటువంటిది. సో ఆ విధంగా మరి ఆ మహావిష్ణువు శయనించు సముద్రము కారణ సముద్రము అని పిలువబడినది. మరి సృష్టిని గురించి నాస్తికవాద సిద్ధాంతమును మూర్ఖముగా మనం ఎన్నడూనూ అంగీకరింపరాదు. ఈ సృష్టి జరుగుతూ ఉన్నటువంటి దాని గురించి ఈ భౌతిక తత్వవేత్తలు, శాస్త్రవేత్తలు వారికి ఉన్నటువంటి అసమగ్రమైనటువంటి ఇంద్రియాల ద్వారా అసమగ్రమైనటువంటి విషయాలనే వారు చెప్పగలిగేది కనుక మరి వాళ్ళు చెప్తూ ఉన్నటువంటి దానిపైన ఎప్పుడూ కూడా మనము అంగీకరించరాదు అంటూ శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే అట్టి నాస్తికులైనటువంటి వారి వర్ణన భగవద్గీత యందు చెప్పబడినటువంటిది. వారిని దుష్కృతులుగాను మరి మిథ్యాచారులుగాను వారిని చెప్పినటువంటిది కదా. సో కనుక మరి సృష్టికి తగిన సిద్ధాంతమును కూడా వాళ్ళు సరిగా వసగలేనటువంటిది. మరి మగవాని సహకారము లేనిదే స్త్రీ సంతానమును సృష్టించలేని రీతి ప్రకృతి మరియు పురుషుడైన భగవానుని సహాయము లేనిదే సృష్టి కార్యమును కొనసాగింపలేదు. సో కానీ వాళ్ళు చెప్పేటువంటి విషయాలన్నీ ఏదో బిలము అకస్మాత్తుగా చర్య ప్రతిచర్యల అంటూ చెప్తూ ఉండేటువంటి ఆ చర్య ప్రతిచర్యలకు కారణం కూడా భగవంతుడు, ఆ ప్రకృతి అనేటువంటి విషయాన్ని వారు చేయలేరు. సో కనుక ఇక్కడ చెప్తూ ఉన్నటువంటి సో పురుషుని సహకారము లేనిదే స్త్రీ సంతానమును సృష్టించలేని రీతి ప్రకృతి మరియు పురుషుడైన భగవానుని సహాయము లేనిదే సృష్టి కార్యమును కొనసాగింపలేదు. పురుషుడు బీజ ప్రదానము చేయగా ప్రకృతి జన్మనొసగును. అంతే కదా, విత్తనాన్ని నాటినప్పుడే మరి ఆ విత్తనం మొలకెత్తగలిగేటువంటిది. మరి ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, పాలతిత్తుల వలె గోచరించు మేక గొంతుక పైన గల మాంస ఖండముల నుండి పాలను పొందవలెనని మనమెన్నడూ భావింపరానట్లుగా సృజన శక్తిని భౌతిక మూలముల నుండి మనము ఊహింపరాదు. ప్రకృతి యందు బీజ ప్రదానము చేయు పురుషుని శక్తినే మనము విశ్వసించవలెను. కారణోదక సాయి విష్ణువు యోగ నిద్రాగతుడు కావలనని తలచి యున్నందునే ప్రకృతి క్షణమాత్రమున అనంత సంఖ్యలో విశ్వములను సృష్టించినది. అవి సృష్టించబడిన పిమ్మట ద్వితీయ పురుషుడు వాటి యందు యోగ నిద్రకు ఉపక్రమించును. ఈ విధంగా పలు విశ్వములు వివిధ విశ్వ యంత్రాంగమంతయు శ్రీకృష్ణ భగవానుని సంకల్పం చేత సృష్టించబడినది. అతడు అనంత శక్తి సంపన్నుడు. తత్కారణమున తాను స్వయంగా చేయవలసినది ఏదియునూ లేకున్నను అతడు తన పూర్ణ ప్రణాళిక ద్వారా
తనకు తోచిన రీతిగా వర్తించగలడు. అతనికి సములు గాని అధికులు గాని లేరని పలుకుటయే వేదముల యొక్క తుది వాక్యము. సో ఇక్కడ మహావిష్ణువు అనేది సర్వకారణ కారణము, కాజ్ ఆఫ్ ఆల్ కాజెస్గా చెప్పబడుతూ ఉండేటువంటిది. సో మరి ఈ సృష్టి స్థితి లయం అన్నీ కూడా ఆల్ కంట్రోల్డ్ బై సుప్రీం పర్సనాలిటీ, ద సుప్రీం లార్డ్, అంటే దేవుని యొక్క ఆధీనంలో ఉండేటువంటిది. మనం ఏదైతే సృష్టికర్త అనుకుంటున్నామో దేవుడు స్వతంత్ర సృష్టికర్త కాదు అని, ఆయనకు శక్తి భగవంతుడి నుండే వస్తుంది అనేటువంటిది మనకి ఇక్కడ మరి చెప్పబడుతూ ఉన్నటువంటిది. కమలం ఏదైతే ఉందో అది లోటస్ ప్యూరిటీ మరియు డివైన్ ఆరిజిన్గా చెప్తుంటారు, ఆధ్యాత్మికమైనటువంటి దానికి. సో ముఖ్యంగా మనకి ఈ శ్లోకంలో ఒక గొప్ప సత్యాన్ని తెలియచేసేటువంటిది ఏంటంటే, సర్వ సృష్టి మూలము ఆ భగవంతుడే, దేవదేవుడైన శ్రీకృష్ణ భగవానుడే అనేటువంటి విషయాన్ని మనకిక్కడ ఈ శ్లోకం ద్వారా తెలుసుకుంటూ ఉన్నటువంటిది. జీవులు ఎంత శక్తివంతులైనా వారి శక్తి మూలము ఆ పరమాత్ముడే. అందుకే భక్తి మార్గంలో మనము ఎప్పుడూ కూడా మరి వినయ విధేయతలతో, శ్రద్ధ విశ్వాసాలతో ఉండాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు మనం చూసేటువంటి శ్లోకము. దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే